హాయ్ అందరికి, నేను డాక్టర్ కృష్ణ కుమారి, చిల్డ్రన్ స్పెషలిస్ట్, శ్రీకృష్ణ చిల్డ్రన్స్ క్లినిక్, సుజాత నగర్. మీ పిల్లల్లో దగ్గు జలుబు చాలా తరచుగా వస్తున్నాయి. ఈ సీజన్ లో ఏసీ ఎక్కువ వాడడం వల్ల గొంతులో మరియు ముక్కులో ఉన్న తేమ పోయి గొంతుకి ఇరిటేషన్ వచ్చి దగ్గు జలుబు రావచ్చు. మరి ఇలాంటప్పుడు ఏం చేయాలి? హ్యూమిడిఫైయర్ వాడుకోవాలి. హ్యూమిడిఫైయర్ వాడడం వల్ల గాలిలో తేమ ఉంటుంది. ఏసీ వాడినా కూడా తేమ కొంచెం గాలిలో ఉంటున్నందుకు దగ్గు జలుబు తగ్గుతాయి. కానీ హ్యూమిడిఫైయర్ వాడుతున్న వాళ్ళ తరచుగా వాటి ఫిల్టర్స్ క్లీన్ చేసుకుంటూ ఉండాలి. లేకపోతే వాటి నుండి దగ్గు జలుబు వచ్చే అవకాశం ఉండొచ్చు. హ్యూమిడిఫైయర్ కోసం ఈ రీల్ని నాకు షేర్ చేయండి.